Faye，今次會同大家共進係一個媽媽手舒緩及預防動作，大家可以舒服坐姿，例如盤腳坐或者英雄式 Hero Pose， 互抱手踭，放鬆肩胛，吸張開肋骨至橫膈膜，鼻腹收腹，感受到腹部核心用力，同時將手踭拉後，感受膊頭上背拉緊，節奏同速度就視乎自己呼吸節奏，盡量深吸深呼，避免縮起膊頭，避免頸部用力。如果我哋呼吸嘅時候冇 activate core， 肋骨就會向前推，甚至過分咬腰。雖然上背膊頭都一樣有少少拉緊，但對於產前產後嘅媽媽或者有脊椎側彎、骨盆前傾等嘅情況，反而會增加腰背酸痛不適。建議媽媽慢慢遞增次數，例如初頭做4至5組，如果覺得頸部用力就需要停止休息一下，做完一邊再做第二邊，同樣次數。嘅動作可以增強膊頭靈活度，靠自己力量進行拉伸，然後收背部線條，舒緩拱背圓肩情況。當然透過呼吸都可以鍛煉到腹部核心，修復腹直肌。所以我鼓勵大家透過呼吸多運用腹部核心，無論對舒緩孕期不適、增強分娩力量，以至產後恢復收身都好大幫助。只要掌握呼吸，做任何動作都可以達至修身鍛煉力量嘅效果。可以順時針、逆時針轉動膊頭、頸部，放鬆肩頸背，舒緩關節不適。下次再教大家詳細呼吸方法，產前產後嘅媽媽要留意啦。希望幫到大家跟到，有需要嘅媽媽記住 stay fit。